ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދަ އާޓް އޮފް ލިވިންގެ މައުލޫމާތުތައް ހަމަ ތިބޭފުޅުންނާ ހަމަ އަނެއްކާވެސް ހަމަ އަޅުގަނޑު ގެނެސްދޭން މިއުޅެނީ. ދިރިއުޅުމުގެ ފަންނާ ބެހޭ ގޮތުން ހަމަ ދިރާސާ ކުރައްވާ ބޭފުޅުން އަދި ލިޔުންތެރިން އަންވަރު ނައީމާއެކު އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަ މައުލޫމާތުތައް ގެނެސްދޭ އިރު، ހަމަ މި މައުލޫމާތުތަކަކީ ތިބޭފުޅުންނަށް ވަރަށް މުހިއްމު މައުލޫމާތުތަކަކަށް ވެގެން ދާނެ ކަމަށް އަޅުގަނޑުމެން އުއްމީދު ކުރަން. މި ވޭތުވެދިޔަ ހަމަ މި އެކި އެކި މި ޑިސްކަޝަންތަކޭ އަޅުގަނޑު ދަންނަވާނީ. އެހެންނޫންތޯ؟ މި ވާހަކަތަކުގެ ތެރެއިން ވަރަށް ބޮޑަށް މި ފިޒިކަލް ބޮޑީއަށް މި ރޫހުގެ ވާހަކަތައް ވެސް ހަމަ މި ކޮންޝަސްނަސްގެ މި ވާހަކަތައް ވެސް ކޮންމެސް ވަރަކަށް އަލިއަޅުވާލެވިއްޖެ. ވަރަށް ތަފާތު ޝައުގުވެރި ކުރުވަނިވި ވާހަކަތަކެއް. އަޅުގަނޑުމެންގެ ދީނީ ނަޒަރު ވެސް އޭގެ ތެރެ މި ހަމަ އައިސް މި ދީނީ ގޮތުން ކަންކަން އޮތް ގޮތާ، މި ހުރިހާ ކަމެއް ވެސް ހަމަ އަޅުގަނޑުމެންނަށް މި ކޮންމެސް ވަރަކަށް މަޝްވަރާ ކޮށްލެވިއްޖެ، ވާހަކަތައް މި ދައްކާލެވިއްޖެ. ދެން މި އޭގެ ތެރެއިން ވެސް އަޅުގަނޑު ވަރަށް ހަމަ ހިތަށް އަރާ ކަމެއް. މީގެ ކުރިން އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރަކަށް ފާހަގަކޮށްލެވުނު މި ސިއްހަތުގެ ވާހަކަ، އަޅުގަނޑުމެންގެ ދުޅަހެޔޮކަމުގެ ވާހަކަ ފާހަގަކުރެވުނު. އޭގެ ތެރެއިން އަޅުގަނޑުމެންގެ ދުޅަހެޔޮކަން ދެމެހެއްޓުމަށްޓަކާ އަޅުގަނޑުމެން ކަސްރަތު ކުރުމާ، އެހެންނޫންތޯ؟ މިކާ ކަންތައްތަކުގެ ވާހަކަ ރަނގަޅަށް މިހެޔޮ މި ކެއުމެއް އަޅުގަނޑުމެން ކެއުމާ، މި ވާހަކަތައް އަޅުގަނޑުމެންނަށް ދެކެވުނު. ދެން އޭގެ ތެރެއިން ވެސް އަޅުގަނޑު ހިތަށް އަރަނީ އަޅުގަނޑުމެންގެ މި ހަށިގަނޑުގެ ދިފާއީ ނިޒާމުގެ ކޮންމެސް ވަރަކަށް ފާހަގަ ކުރެއްވި ކަންނޭނގެ އަޅުގަނޑުމެންގެ މި ހަށިގަނޑަށް އެހާ ބޮޑަކަށް އަޅުގަނޑުމެންނަކަށް ކޮންޓްރޯލެއް ނޯވޭ. އެހެން އޭގެ ތެރެއިން ވަރަށް ބޮޑު އެއް ކޮމްޕޯނެންޓެކޭ އަޅުގަނޑުމެންގެ މި ދިފާއީ ނިޒާމަކީ ވެސް، ވައިޓް ބްލަޑް ސެލްތައް މަސައްކަތް ކުރާ ގޮތާ މިކަންކަމަކީ ވެސް. ކިހިނެއްތޯ އަސްލު އެކަމާ އަޅުގަނޑުމެންގެ އާޓް އޮފް ލިވިންގ އަސްލު ހަގީގަތުގަ ކޮންކަހަލަ ގުޅުމެއްތޯ މި ހުންނަނީ؟ ޝުކުރިއްޔާ. މި އާޓް އޮފް ލިވިންއާ ދެން އަޅުގަނޑުމެންގެ މި ޑިފެންސް ސިސްޓަމް ނޫނީ އިމިއުން ސިސްޓަމްއާ ގުޅޭ ހިސާބަކީ އާޓް އޮފް ލިވިންގ އަޅުގަނޑުމެން މި ދަސްކުރަނީ މި ދިރިއުޅެންވީ ރަނގަޅު ގޮތް. ފުރިހަމަ ސިއްހަތެއްގަ މި އަޅުގަނޑުމެންގެ ލައިފް ލީޑް ކުރާނެ ގޮތުގެ ފަންނަށް މި ކިޔަނީ ދިރިއުޅުމުގެ ފަންނޭ އަޅުގަނޑުމެން. ސިއްހީ ގޮތުން ދުޅަހެޔޮ، ފުރިހަމަ ސިއްހަތެއްގަ މި ދިރިއުޅޭ ބަޔަކަށް ވުމަށްޓަކާ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންނަށް އެނގެން ޖެހެނީ އަޅުގަނޑުމެންގެ ބޮޑީގަ އެ ޑިފެންސް މެކޭނިޒަމް ލައްވާފަ މި ހުރީ ކިހިނެއްތޯ. އޭރަށް އަޅުގަނޑުމެންނަށް އެ މި މެކޭނިޒަމް އިތުރަށް ހަރުދަނާކޮށް ނޫނިޔާމުން އެއަށް ދޭންވާ ސަޕޯޓް ކުރިން ވެސް އަޅުގަނޑުމެން ފާހަގަ ކުރިހެން، ބޮޑީއަކީ ސްމާޓް އޯގަނިޒަމްއެއް. އެހެންމަ ބޮޑީއަށް ބޮޑީ ބޭނުންވާ މި ރިކަވަރީއާ، ބޮޑީ ބޭނުންވާ ޑިވެލޮޕްމަންޓަށް އަޅުގަނޑުމެން ޖެހޭނީ ކޭޓާ ކޮށްދޭށޭ. އޭރަށް ބޮޑީ އެންމެ ރަނގަޅަށް ފަންކްޝަން ކުރަމުން ދާނެ. އެހެންމަ ބޮޑީގަ ގުދުރަތީ ގޮތުން ބޮޑީ އުފައްދަވާފަ މިހުރީ ނޫނީ ގުދުރަތީ ގޮތުން އަޅުގަނޑުމެން އިންސާނުން އުފައްދަވާފަ މި ހުންނަ ގޮތަކީ ވަރަށް ފުރިހަމަ ޑިފެންސް މެކޭނިޒަމަކާ އެއްކޮށް. ދެން މިހާރު ޑިފެންސް މެކޭނިޒަމެއްގެ ވާހަކަ ދައްކާއިރުގަ މި ޑިފެންޑް ކުރަނީ ކޯންޗަކުންތޯ؟ ބޮޑީ މިދެންނެވިހެން ސަވައިވަލްއަށް މަސައްކަތް މިކުރަނީ. ކުރާއިރުގަ ހަށިގަނޑަށް އައިސްދާނެ ކޮންމެ ކަހަލަ ތްރެޓަކަށް ތައްޔާރުވެގެން އެއަށް އެޓެންޑް ވެވޭ ގޮތަށް ބޮޑީ އުފައްދަވާފަ މި ހުންނަނީ. އަޅުގަނޑުމެން ހަށިގަނޑު އުފައްދަވާފަ މި ހުންނަނީ. މިސާލަކަށް އެ އަންނަ ތްރެޓްތަކުގެ ތެރޭގަ އެބަހުރޭ މި ނޫނީ ބޮޑީ ސަވައިވަލްއަށް މަސައްކަތް ކުރާ އިރުގަ މައިގަނޑު ދެވައްތަރެއްގެ ތްރެޓް ނޫނީ މައިގަނޑު ދެވައްތަރެއްގެ އެޓޭކް އެބަ އާދޭ. އެއީ އިންޓާނަލް ތްރެޓްތަކަކާ، އެކްސްޓާނަލް ތްރެޓްތަކަކާ. މި ދެވައްތަރުގެ ތްރެޓަށް ވެސް މި އެޑްރެސް ކުރެވޭ ގޮތަށް އަޅުގަނޑުމެންގެ ދިފާއީ ނިޒާމް ލައްވާފަ މި ހުންނަނީ. އެހެންމަ މިހާރު މިސާލަކަށް އިންޓާނަލް ތްރެޓްތަކުގެ ތެރޭގަ މި ހުންނަނީ މިސާލަކަށް ހަށިގަނޑުގެ ތެރޭގަ ހުންނަ ކަންކަން. ހަށިގަނޑުގެ ތެރޭގަ މިހާރު މިސާލަކަށް ބައްޔެއް އެއްޗެއް ޖެހިގެން މި ނޫނީ އަޅުގަނޑުމެންގެ އޯގަންސް ނޫނީ އަޅުގަނޑުމެންގެ އިންޓާނަލް މި ހުންނަ ބައިތައް ސިސްޓަމްސް މި ފަންކްޝަން ކުރަންވާ ގޮތް ނޫން ގޮތަކަށް ފަންކްޝަން ކުރަން ފެށީމަ އެ ދިމާވާ ތްރެޓެއް. އެކަންކަން ކަރެކްޓް ކުރުން އެއީ ވެސް މި ދިފާއީ ނިޒާމުގެ ތެރޭގަ އިންނަ ކަމެއް. ހަމަ އެގޮތަށް މިސާލަކަށް ރިސޯސްތައް މެނޭޖް ކުރުން. މިހާރު އަނެއް އަޅުމެން ހަށިގަނޑު ސިއްހަތު ސަލާމަތުން ހުރި މެކޭނިޒަމެއްގެ ގޮތުގަ ނޫނީ މެޝިނެއްގެ ގޮތުގަ ފަންކްޝަން ކުރަންޏާމުން އެބަ ބޭނުންވޭ ރިސޯސަސް. ކާއެއްޗެހި ބޭނުންވޭ، އެނަޖީ ބޭނުންވޭ، މި ފެން، މި ލިކުއިޑްސް އެބަ ބޭނުންވޭ. އެހެން ގޮސް އެ ބޭނުންވާ ރިސޯސްތައް، އޮކްސިޖަން އެބަ ބޭނުންވޭ. މިހެން ގޮސް އެ ބޭނުންވާ ރިސޯސްތައް މި ފުރިހަމަޔަށް ބޭނުން ކުރުމުގަ ބޮޑީ ސަވައިވަލްއަށް ކަންތައްތަކެއް އެބަ ކުރެޔޭ. އެހެންމަ މީ އިންޓާނަލީ މިހުންނަ ކަންކަން. ދެން އެކްސްޓާނަލް ކަންކަން ވެސް އަޅުމެންނަށް އިތުރަށް އަދި ބަހާލެވިދާނެ ވިޒިބަލް ތްރެޓްތަކާ، އިންވިޒިބަލް ތްރެޓްތަކާ. މިހާރު ވިޒިބަލް ތްރެޓްތަކުގެ ތެރޭގަ ބޮޑަށް މިހުންނަނީ މިސާލަކަށް އަޅުމެންނަށް ފެނިގެން އަންނަ ކަހަލަ ތްރެޓްތައް. މިސާލަކަށް ރޭސް، އެކި ކަހަލަ ދޯދިތައް. މި ދޯދިތަކަކީ ވެސް މީ ހަމަ ހާމްފުލް ރޭސް ވެއްޖިއްޔާމުން އަޅުމެން އޭގެން ދިފާއުވާން ޖެހޭ. ހަމަ އެގޮތަށް މިސާލަކަށް އަޑު. މާގަދަ އަޑެއް އިވުނީމަ އަޅުމެންނަށް ކަންފަތަށް ނުކަތާ ވަރަށް ނޫނިޔާމުން އެ އަޑެއް އައިސިޔާމުން އެވެސް ދިފާއުވުމުގެ މެކޭނިޒަމްތަކެއް އެބަހުރި. ހަމަ އެގޮތަށް މިސާލަކަށް ފިޒިކަލީ އަންނަ ކަމެއް. ފިޒިކަލް މިސާލަކަށް އަޅުމެން މަގުމަތި ހިނގާފަ ދަނިކޮށް ދުއްވާ އެއްޗެއް ކުރިމައްޗަށް އައީ. ނޫނިއްޔާ މީހަކު މި އެޓޭކެއް ކުރީ، ޖަހަން އައީ. މިކަހަލަ ކަމެއް ވެއްޖެ އަޅުމެންގެ ރިފްލެކްސްތައް އެބަ މަސައްކަތް ކުރޭ، ނޫނީ އަޅުމެންގެ މި ހަރަކާތްތައް އެބަ މަސައްކަތް ކުރޭ އަޅުމެންގެ ހަށިގަނޑުގެ ދިފާއުގަ. އެހެންމަ މި ވިޒިބަލް ފެނިގެން އަޅުމެންނަށް އަންނަ ކަހަލަ ތްރެޓްތައް. ދެން މި އަޅުމެންގެ މާބޮޑު ބާރެއް ނޯންނަ، ނޫނީ އަމިއްލަ އިޚްތިޔާރު މާބޮޑަށް ނޯންނަ ކަންތައްތަކަކީ އިންވިޒިބަލް ތްރެޓްސް. މިސާލަކަށް އެކި ކަހަލަ ވައިރަސްއާ، ޖަރާސީމާ، މިހެން ގޮސް މި ބަލި ޖައްސާ ފާޑު ފާޑުގެ މައިކްރޯބްސް. މި މައިކްރޯބްސް. ފެންނަ އެއްޗެއްސެއް ނޫން. ފެންނަ އެއްޗެއްސެއް ނޫން. އަޅުމެންނަށް އޭގެ އަސަރެއް މި ކުރަނީ ހަށިގަނޑުގެ ތެރެއަށް ވަދެ އަޅުމެން ބަލިކޮށްލާ ހިސާބުން. އެހެންމަ އެއީ މި ނުފެންނަ ތްރެޓްތަކަކީ. ދެން އެ ނުފެންނަ ތްރެޓްތައް މީ އަޅުމެން އަސްލުގަ އެންމެ ބޮޑަށް އިގްނޯ ވެސް ކޮށްލެވޭ ބަޔަކީ. މިހާރު އަޅުމެން އާޓް އޮފް ލިވިންގ ނޫނީ އަޅުމެން ދިރިއުޅެން ދަސްކުރާއިރު، އެންމެ ރަނގަޅަށް އެންމެ އެފިޝަންޓުކޮށް އަޅުމެން ދިރިއުޅެން ވިސްނާ އިރުގަ އެންމެ ބޮޑަށް ވިސްނަންވީ މި އިންވިޒިބަލް ބައި މެއިންޓެއިން ކުރާނެ ގޮތަކަށް. އެއީ އަޅުމެންނަށް ބޮޑަށް އިހުމާލު ވެވޭ ބައެކޭ. މިހާރު ގުދުރަތީ ގޮތުން އަޅުމެންނަށް މި ނުފެންނަ ކަހަލަ ތްރެޓްތައް ވީމަ، އަޅުމެންގެ ހަށިގަނޑުގަ އެކި އެކި ނިޒާމްތައް ލައްވާފަ އެބަހުއްޓޭ އެ ތްރެޓްތަކުން ސަލާމަތްވާން. ފުރަތަމަ ލޭޔާއަކީ ނޫނީ ފުރަތަމަ ލޭޔާ އޮފް ޑިފެންސަކީ އަޅުމެންގެ ހަށިގަނޑުގަ މި އަޅުމެންގެ ސްކިންގެ މަތީގަ މި ދިރިއުޅޭ މައިކްރޯ އޯގަނިޒަމްސް. އެއީކީ އަޅުމެންގެ ބޮޑީގެ ސެލްތަކެއް ނޫން. އަޅުމެންގެ މި އެއްވެސް ގޮތަކަށް ހިއުމަން ސެލްސް އެއް ނޫން، ނޫނީ ހިއުމަން އޯގަނިޒަމްސް އެއް ނޫން. އެއީ ހަމަ މި މައިކްރޯ އޯގަނިޒަމްސް އަޅުމެންގެ ސްކިންގަ ދިރިއުޅޭ. ދެން އެ އަދަދު ތަންކޮޅެއް ޕަވަފުލް މި މައިކްރޮސްކޯޕަކުން ބަލާލައިފިއްޔާ، އަޅުމެންނަށް ފެންނާނެ މިލިއަންސް ނޫނީ ބިލިއަންސް އޮފް މީގެ މައިކްރޯ އޯގަނިޒަމްސް ނޫނީ މައިކްރޯބްސް. މި އެކި ވައްތަރުގެ ބެކްޓީރިއާއާ ދެން އެހެން ގޮސް އެކި ފާޑު ފާޑުގެ މައިކްރޯ އޯގަނިޒަމްސް އަޅުމެންގެ މި އެކި ސްޕީސީސްތައް، މިލިއަންސް އޮފް ސްޕީސީސް އެބައުޅޭ. ނޫންތަ؟ ދެން މީ އަޅުމެންގެ ފުރަތަމަ ޑިފެންސް ލޭޔާއަކީ އަސްލު ހަގީގަތުގަ. ދެން މީގެ ތެރޭގަ އަޅުމެންގެ ބޮޑީގަ މި ދިރިއުޅޭ އެއްޗިއްސަކީ ފްރެންޑްލީ މި މައިކްރޯބްސް ނޫނީ ފްރެންޑްލީ އޯގަނިޒަމްސް. ދެން އަޅުމެން އަބަދުވެސް އެކްސްޕޯޒް ވެފަ މި ތިބެނީ އެކި ފާޑު ފާޑުގެ މި ދެންނެވިހެން ވައިގެ ތެރެއިންނާ، ވައިގެ ތެރެއާ. ދެން އެ އެންވަޔަރަންމަންޓަކު މިހާރު މިސާލަކަށް އަޅުމެން ރާއްޖެ ކަހަލަ ތަނެއްގަ ވެއްޖިއްޔާމުން، މިސާލަކަށް މޫދުގަ އުޅޭއިރުގަ، ބީޗުގަ އުޅޭއިރުގަ، މި އަޅުމެންގެ މި އެންވަޔަރަންމަންޓުގަ މި އުޅޭއިރުގަ ހަމަ އަޅުމެން ވަށައިގެން ހަމަ އެވްރީ ސެކަންޑް ހަމަ އަޅުމެންގެ މި މެކޭނިޒަމްސް، މި ޑިފެންސް މެކޭނިޒަމް ޑީލް ކުރަމުން ދާނީ މި ދެންނެވި ކަހަލަ މި އެކި ފާޑު ފާޑުގެ މި މައިކްރޯ އޯގަނިޒަމްސްއާ. އެހެން އަނެކެއް މި ޑީލް ކުރާ އިރުގަ ފޮރިން މައިކްރޯބެއް ނޫނިއްޔާމުން މި ހާމްފުލް ބެކްޓީރިއާ ވިޔަސް އެއްޗެއް އައިސްޔާމުން ފުރަތަމަ އަޅުމެން ގައިގަ ބޭރުގަ މި ހުންނަ މި މައިކްރޯ އޯގަނިޒަމްސް އެބަ ބަލޭ އެ މި ދުއްވާލެވޭތޯ. ނޫނީ އެއަށް އެބަ އެޓޭކް ކުރޭ. ދެން އަޅުމެން މި މައިކްރޯ އޯގަނިޒަމްސް އަޅުމެން ގަޔަށް އަންނަ ހިސާބަކީ ހަމަ ގުދުރަތީ ގޮތުން ނޫނީ އަޅުމެން މި ކްރިއޭޝަން، އަޅުމެން އުފެދުން ލައްވާފަ މި ހުންނަ އިރުގަ އެންމެ ފުރަތަމަ ވިހާ އިރު، މަންމަގެ ބަނޑުން ކުއްޖާ ނުކުންނަ އިރު، މަންމަގެ ފަރާތުން އެބަ ޓްރާންސްފާ ވެޔޭ މިދެންނެވި ކަހަލަ މައިކްރޯ އޯގަނިޒަމްސް، އެތައް ހަމަ މިލިއަންސް އޮފް އޯގަނިޒަމްސް ހަމަ އެ ގަޑީގަ. އެހާ ހިސާބުން ފެށިގެން އެ ފަންކްޝަން ކުރަން އެބަ ފައްޓައި. އަދި އޭރުގަ މި އެ ކުއްޖާގެ އިމިއުން ސިސްޓަމް ޑިވެލޮޕް ވެސް ނުވޭ. އެކަމަކު ވެސް އެއްކަލަ ބޭރުގަ އެއްލެވޭ ލޭޔަށް އޭތި އެބަ ލެވެޔޭ. އެއީ ފުރަތަމަ ލޭޔަ އޮފް ޑިފެންސް. ދެން އަޅުމެންނަށް އެއްޗިހި އެނގެން ޖެހޭ ސަބަބަކީ، ނޫނީ އަޅުމެން އެއާ ދޭތެރޭ ވިސްނަން ޖެހޭ ސަބަބަކީ، އަޅުމެން އަމިއްލަޔަށް ކުރާ ކަންކަމުން އެ ޑިފެންސް ލޭޔަ އެބަ ހަލާކުކޮށްލެވޭ. މިދެންނެވި މީ އަސްލުގަ އާޓް އޮފް ލިވިން. ދިރިއުޅެން އެވެސް އާޓެއް. އެވެސް އާޓެއް. މިހާރު އަޅުމެން ދަސްކުރަން މި ޖެހެނީ މިހާރު މި އެއްކަ ކުރީ ދުވަހު އަޅުމެން ތަރައްގީއާ އެއްކޮށް އަޅުމެންގެ އެއްކަލަ އީކޯ ސިސްޓަމް މި ނޫނީ އެ މި އަޅުމެންގެ ނެޗުރަލް ސައިކަލް ހަލާކުކޮށްލެވޭ ހެން. އަޅުމެން ތަރައްގީއާއެކު ނޫނީ އަޅުމެން ޑިވެލޮޕް ވަމުން ދާ ވަރަކަށް އަޅުމެން އަމިއްލަޔަށް މި ހަލާކުކޮށްލަނީ އެ ސިސްޓަމް. އެކި ފާޑު ފާޑުގެ ކެމިކަލްސް، އެކި ކަހަލަ ސޯޕްތައް ބޭނުންކޮށްގެން، އެކި ކަހަލަ މި ޑިޓާޖެންޓްސް ނޫނިއްޔާމު މި އެކި ފާޑު ފާޑުގެ ލޯޝަން ކަހަލަ އެއްޗެހި. ބިއުޓީގެ ނަމުގަ އެހެން އެއްޗެހި. އޭގެން މި ކުރާ ކަމަކީ އެއްކަލަ ލޭޔާ މަޑުމަޑުން މި ހަލާކުވަނީ. އޭގެ މާނައަކީ އަޅުމެންގެ އެއްކަލަ ފުރަތަމަ ލައިން އޮފް ޑިފެންސް މި ގެއްލުވާލަނީ. ދެން މި އަޅުގަނޑު މި ދަންނަވަނީކީ ސައިބޯނި ސޯޕް އެއްޗެހި ބޭނުން ނުކުރާށެކޭ ނޫން. އެކަމަކު އެ ބޭނުން ކުރާ އިރުގަ އަޅުމެން ވިސްނަންވީއޭ މި ވީހާވެސް އޯގަނިކް ނޫނިއްޔާމުން އެ އަޅުމެންގެ މި އެ ލިވިން ސެލްސްއާ ފްރެންޑްލީ ހުންނާނެ ހަމަ އެކަހަލަ މި ސޯޕް. ވަކި ގޮތަކަށް އުފައްދާ ވަކި ގޮތަކަށް މާއްދާތަކެއް، ވަކި މާއްދާތަކެއް ބޭނުން ނުކޮށް. މިހާރު މިސާލަކަށް އަޅުމެންގެ ހަށިގަނޑުގެ ހުންނަ މި ގުޑް ބެކްޓީރިއާ ނޫނިއްޔާމުން ގުޑް މައިކްރޯ އޯގަނިޒަމްސް އެއްޗިހި ހަލާކު ނުވާ ގޮތަށް އުފައްދާފަ ހުންނަ ސޯޕްސް ހުންނާނެ. އެހެންވެއްޖެ އަޅުމެން މި ސޯޕް ބޭނުން ކުރާއިރުގައިސް، ނޫނީ ޝޭމްޕޫއެއް ބޭނުން ކުރާއިރުގައިސް، ނޫނީ މި ލޯޝަނެއް ބޭނުން ކުރިޔަސް، އަޅުމެންގެ މި ޑިފެންސް މެކޭނިޒަމް މަރުނުވާ ކަހަލަ، ހަލާކު ނުވާ ކަހަލަ އެއްޗެއް ހޯދަން ވިއްޔޭ. އޭރަށް އަޅުމެންނަށް އެއްކަލަ ހެލްތީކޮށް މި ގިނަ ދުވަހު އުޅެން ފަސޭހަވާނެ. ނޫނީ އަޅުމެންގެ އެއްކަލަ މި ޑިފެންސް ސިސްޓަމް އަޅުމެންނަށް، އެ ސިސްޓަމަށް އަޅުމެންނަށް އެހީތެރިކަމެއް މި ދެވެނީ، އަޅުމެންނަށް އޭތި މެއިންޓެއިން މި ކުރެވެނީ. އެހެންވީމަ އެއީ މި އާޓް އޮފް ލިވިންގ ވިސްނަން މި ޖެހޭ ތަންކޮޅަކީ. ދެން އަޅުމެން ދިރިއުޅޭއިރުގަ އަޅުމެން ވިސްނަން ވިއްޔޭ މި ޑިފެންސް ސިސްޓަމް ރަނގަޅަށް މެއިންޓެއިން ކުރެވޭނެ ގޮތެއް، އޭތި ޑިވެލޮޕް ކުރެވޭނެ ގޮތެއް. އެހެން އެއީ މި ފުރަތަމަ ލައިން އޮފް ޑިފެންސް. ދެން އޭގެ ފަހުން އެ ލޭޔަރ ބްރޭކް ކޮށްފަ، އެ ލަޝްކަރު ބްރޭކް ކޮށްފަ ނޫނީ ބަލި ކޮށްފަ، މިސާލަކަށް މައިކްރޯބެއް އެތެރެއަށް މި ވަނީ، ހަށިގަނޑުގެ ތެރެއަށް ވަނީ. ވަދެއްޖެ ކަމަށް ވެއްޖިއްޔާ ދެން އެއްކަލަ އިމިއުން ސިސްޓަމް އެކްޓިވޭޓް މި ވަނީ. އިމިއުން ސިސްޓަމް އެކްޓިވޭޓް ވާ އިރުގަ ކޮންމެ މައިކްރޯބެއްގެވެސް ނޫނީ ހާމްފުލް ކޮންމެ މައިކްރޯބެއްގެވެސް ހުންނާނެ އެންޓިޖެން ކިޔާ ނޫނީ ހަމަ އެ ދިފާއީ ނިޒާމަށް ދެނެގަނެވޭނެ މެކޭނިޒަމެއް އިނދެޔޭ. އެއީ މި ފްރެންޑްލީ މި އެންޓިޖެން އެއްތޯ ނޫނީ ފޮރިން މި ނޫނީ ހާމްފުލް އެންޓިޖެން އެއްތޯ. އެހެން ވެއްޖެއްޔާ އެއީ ފޮރިން އެއްޗެއް ވެއްޖިއްޔާ، ހާމްފުލް އެއްޗެއް ވެއްޖިއްޔާ، ޑިފެންސް މެކޭނިޒަމް އޮޓޮމެޓިކުން އޭގެ ރިއެކްޓް ކުރޭ. ރިއެކްޓް ކޮށްފަ އަޅުމެންގެ އެއްކަލަ ވައިޓް ބްލަޑް ސެލްސް ނޫނީ އަޅުމެންގެ މި އިމިއުން ސިސްޓަމުން އޭތި އެބަ ނައްތާލާ. ނައްތާލާ އިރުގަ މި ދެން ނައްތާލާފަ ދެން ބޮޑީ މި ކުރާ ކަމަކީ މި އެއްކަލަ ސްކިންނުން ޕެނެޓްރޭޓް މި ކުރި ތަން ކޮންމެސް ތަނެއް ހަލާކުވެގެން ނޫނީ މި ކަމެއް ވެގެންތާ އެތެރެ ވަދެވޭނެ. ދެން އެތަނެއް ރިޕެއާ ކުރުން. އެހެންވީމަ މިހާރު މިސާލަކަށް އަޅުމެންނަށް ފާހަގަ ކުރެވޭނެ ފޮރިން މި މައިކްރޯބެއް ވަދެގެން ކަމެއް ދިމާވެއްޖެއްޔާ ބައެއް ފަހަރަށް ދުޅަވެ ގޮތްގޮތް ވެފަ އެބަ ހުރޭ. ދެން ދުޅަވުމަކީ އަޅުމެންނަށް މި ގިނަ ފަހަރަށް މާނަ ނެގެނީ ގޯސް ކަމެކޭ. އެކަމް ހަގީގަތުގަ ދުޅަވީމަ އޭގެ މާނަޔަކީ އަޅުމެންގެ މި އިމިއުން ސިސްޓަމް ފަންކްޝަން ކޮށްފިއޭ ރަނގަޅަށް އެތާ. މި އެ ކުރާ މަސައްކަތް ނޫނީ އެ އެތެރެއަށް އެ ވަންނަ ހާމްފުލް މައިކްރޯބްސް ނައްތާލަން އެ ކުރާ މަސައްކަތުގެ ތެރެއިން ދުޅަ މި ވަނީ. ވީމަ ދެން އަޅުމެންނަށް މި ހެދޭ މިސްޓޭކަކީ ނޫނީ އާއްމުން އަޅުމެން ދަސްކުރަން މި ޖެހޭ ކަމަކީ އާއްމުކޮށް މި މިކަހަލަ ކަމެއް ދިމާވެއްޖެ އަޅުމެން ދެން އަވަސްވާނީ ދުޅަ މަޑުކުރަން. ނެޗުރަލީ މި އިންނަ ޕްރޮސެސް ނޫނީ ބޮޑީއަށް އަޅުގަނޑުމެން މި ދޭންވާ ފުރުސަތު ނުދީ ކޮންމެސް ގޮތަކަށް އެކަން އޮއްބާލެވޭތޯ މަސައްކަތް. ބޭސް ނުކުރާށެކޭ ނޫން އަޅުގަނޑު ބުނަނީ. ބޭސް ނުކުރުމަށް އަސްލު މި ކުރަންޖެހޭ ގޮތަށް ނުކޮށް އޭގެ ބޭރުން ކަންކަން ކުރެވޭތީ ދެއްތޯ؟ އަޅުމެން އެކަލަ ކުރީ ދުވަހު މި ކުރީ ޕްރޮގްރާމެއްގަ އަޅުމެންނަށް ވާހަކަ ދެކެވުނުހެން މިހާރު މިސާލަކަށް ސިމްޕްޓަމްސް މި އަންނަނީ ކޮންމެސް ކޯޒެއް އޮވެގެންނޭ. ރޫޓް ކޯޒް ބާއްވާފަ އެހެން ދިމާލަކަށް އެހެން ދިމާ. ދެން އަޅުމެން އެކަލަ ދުޅަވާން ފެށީމަ އަޅުމެން ދެން މި މަސައްކަތް މި ކުރަނީ ދުޅަ ތިރި ކުރާށޭ. އެކަމަކު މިސާލަކަށް ދުޅަ ވީ މިހެން ވެގެން ވެއްޖިއްޔާ، މި ދެންނެވިހެން ބޭރުން މައިކްރޯބްސް ތަކެއް ނޫނީ މި ހާމްފުލް މި މައިކްރޯ އޯގަނިޒަމްސް ހަށިގަނޑުގެ ތެރެއަށް ވަދެގެން ކަމަށް ވެއްޖިއްޔާ، ބޮޑީއަށް ޖެހޭ ފުރުސަތު ދޭން އެއްޗިހި އެލިމިނޭޓް ކުރަން. އެކަލަ ޑިފެންސް ސިސްޓަމަށް އެ ފުރުސަތު ދޭން ޖެހޭ. އެހެން އެކަމަށް އަޅުމެން މި އެހީތެރިވާން މި ޖެހެނީ ބޮޑީ. މި އެކަން ކުރުމަށްޓަކާ އަޅުމެން ބޮޑީއަށް ބޭނުންވާ ރެސްޓު މި ދޭން މި ޖެހެނީ. އެކަން ކުރުމަށްޓަކާ އަޅުމެން ކެއުމުގެ ކަންތައްތައް މި އެ ޑިފެންސް މެކޭނިޒަމް ވަރުގަދަ ކުރުމަށްޓަކާ އެހީތެރިވެދޭ ކަހަލަ ކާނާ ކެއުމާ މިހެން ގޮސް މި ކަހަލަ ކަންކަން މި ކުރަނީ. ދިމާވި ކޮންމެސް ކަމަކުން ލިބުނު އަނިޔާއަކުން މި ދުޅަވެފަ ހުރި ތަނެއް ހެސްކިޔާފަ އައިސް އަޅައިގެން ދުޅަ ތިރި ކުރަމުން އަދި ރެސްޓް ނުދީ އެވަރަށް ހަމަ އުޅޭ ކަމުގަ ވެއްޖެއްޔާ އޭގެން ހަމަ ގެއްލުންތަކެއް ކުރިމަތިވާނެ. ގެއްލުންތަކެއް ކުރިމަތިވާނެ. ދެން ހަމަ މިހާރު މިސާލަކަށް އަޅުމެންނަށް ހަމަ ވަރަށް ގިނަ ފަހަރަށް ކުރެވޭ ކަމެއް މިހާރު ދެން ހާއްސަކޮށް ސްޕޯޓްސް ތެރޭގަ ވެސް. ކުރިން އަޅުމެން ފާހަގަ ކުރިހެން ތަދު މި ވަނީ ޕްރިވެންޓް ކުރަންށޭ. މިސާލަކަށް އަޅުގަނޑު ކުޅިވަރެއް ކުޅެނިކޮށް ތަނަކަށް ތަދުވިއްޔޭ. ތަދުވީމަ އެ ތަދު މި ފީލް ވަނީ ޕްރިވެންޝަންއަކަށޭ. އިތުރަށް ގޯސްވިޔަ ނުދީ. ބޮޑީ މި ބުނަނީއޭ މިހެން ނަހަދާށޭ ދެން. އެހެން ބުނީމަ ދެން އަޅުމެން މި ކުރާ ކަމަކީ އެއްކަލަ ތަދު ކަނޑުވަން ސްޕްރޭއިން އެއްޗެއް ޖަހައިގެން މި އަނެއްކާވެސް މި އަރަނީއޭ ކުޅެން. އެއީ ބޮޑީއަށް ޖެއްސުން ކުރުމަކީ. މިހާރު އަޅުމެން ބޮޑީ މި ބުނަނީއޭ މިކަން ނުކުރާށޭ. އިހަށް ރެސްޓެއް ނަގާށޭ. އިހަށް ފުރުސަތެއް ދޭށޭ މި ރިކަވަރ ކުރަން. އެހެން ބުނީމަ އަޅުމެން މި ހަދާ ގޮތަކީ އެއްކަލަ މި ބޮޑީއަށް މި ކޮންފިއުޒް ކޮށްލާ. ކޮންފިއުޒް ކޮށްލާ. އަޅުމެން އެތަނެއް ނަމް ކޮށްލާ ނޫނިޔާމު މި ސްޕްރޭއިން އެއްޗެއް ޖަހައިގެން މި ތަދު ކަނޑުވާލާފަ އަނެއްކާ މި އަރަނީ. އެހެން އެރީމަ ދެން ވާ ޑެމޭޖް މާ ބޮޑޭ. މިހާރު ބޮޑީ ތަދު މި ކުރަނީ ކޮންމެސް ކަމެއް ވެފައިނީމޭ. އެއީ ވިސްނާލަން ޖެހޭ ތަންކޮޅެއް. އަޅުމެން މި ހެލްތީ ލައިފަކަށް ނޫނީ ހެލްތީކޮށް ދުނިޔޭގަ އުޅެން ބޭނުން ކަމަށް ވެއްޖިއްޔާ މި ވިސްނަން ޖެހޭ ކަހަލަ ކަންކަމަކީ. ވަރަށް މުހިއްމު ވާހަކައެއް އަސްލު. ހަގީގަތު ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ދިމާވާ މައްސަލައަކީ، ދެން އަޅުގަނޑުވެސް ފާހަގަކުރެވިފައި ކަމެއް. އެ ވާގޮތަކީ މި ދުނިޔޭގެ ދެން އަޅުގަނޑުމެން ހަމަ މިހާރު މި ޒަމާނަށް މި އައިސް ބަދަލާ ވެސް އެއްކޮށް ހަމަ we are all living ހަމަ 100 miles per hour ގެ އެއްވެސް އެއްކަ ހުއްޓާލާ ވަގުތުކޮޅެއް ހޯދަން ވަރަށް ގިނަ ފަހަރަށް ހަމަ މި ފުރުސަތެއް ނުލިބިފަ މި އޮންނަނީ. އެހެންވީމަ އެކަ މި ކޮންޓިނިއު ކުރާނެ ކޮންމެސް ގޮތެއް ހޯދަން ޖެހޭ. އެހެން ވާގޮތަކީ ރެސްޓް ކުރުން މި އަންނަނީ އަބަދު ސެކަންޑަރީ ކަމެއްގެ ގޮތުގަ. އެހެން ވީމަސް ވާގޮތަކީ މި އެހެން ހުރިހާ ކަމެއް ވަރަށް ފުރިހަމަވެފަ އޮވެދާނެ. އެހެންނަމަވެސް އެކަ ދަ އާޓް އޮފް ލިވިންގެ އެންމެ މުހިންމު ކޮމްޕޯނެންޓަކީ ބޮޑީއަށް ނުވަތަ އެ ދޭންޖެހޭ ފުރުސަތުތަކާ ވަގުތުތަކާ ދިނުން ކަމުގަ ވާއިރު، އެކަން ނުކުރެވި އެހެން ހުރިހާ ކަމެއް ކުރާ ކަމުގަ ވެއްޖެއްޔާ ހިތްހަމައެއް ނުއެއްޖެހޭ. އެހެންނޫންތޯ؟ އޭގެ ދެން އަޅުމެން ވިސްނާލަން ޖެހެނީ، މިހާރު މި ވިސްނަން ޖެހޭ އެންމެ މުހިންމު ކަމަކީ މި ގުދުރަތީ ނިޒާމުގަ ލައްވާފަ މިހުންނައިރު ގުދުރަތީ ނިޒާމެއްގަ ލައްވާފަ ވަކި ޑިސިޕްލިންއެއް މެއިންޓެއިން ކުރަންށޭ މި އޮންނަނީ. ވަކި ނިޒާމެއްގެ ތެރޭގަ ދިރިއުޅޭށޭ މި އޮންނަނީ. އެހެން އޮންނައިރު އަޅުމެން އަމިއްލައަށް މި ހަދާ ގޮތަކީ މި އެ ނިޒާމުން ބޭރު މި ވަނީ. ދެން އަޅުމެންނަށް ކުރެވޭ މި ފަހަކަށް އައިސް އަޅުމެންނަށް ހެދޭ މިސްޓޭކެއް ނޫނީ. ދެން އެ ވެދާނެ އަޅުމެން ދަރިންދެކެ ލޯބިން ކުރާ ކަމަކަށް ގިނަ ފަހަރަށް. މިހާރު އަޅުމެން މި ބަލަނީ ވީހާވެސް ބޮޑަކަށް ކުދިން އެކި ކަންކަމަށް އެކްސްޕޯސް ނުކޮށް ވޭތޯ. ވަރަށް ޕްރޮޓެކްޓިވް، ވަރަށް އަހަނެން ދަންނަވަންޏާ މިކަ އިނގިރޭސި ބަހުން ވަރަށް ކޮމަންކޮށް ބޭނުން ކުރާނެ. މިސާލަކަށް ބަބަލްއެއްގެ ތެރޭ ވަރަށް، ވަރަށް ލިމިޓެޑް މި އެކްސްޕޯޖާއެއް ދީގެން ކުދިން މި ގެންގުޅޭ. އެހެން އުޅެން ފެށީމަ އެއްކަލަ މި ޑިފެންސް ނިޒާމަކީ އަޅުމެން މިސާލަކަށް ގައުމެއްގެ ގޮތަށް ވިސްނާފި ކަމަށް ވެއްޖިއްޔާ، އަޅުމެންގެ ބޮޑީއަކީ ގައުމެއްގެ ގޮތަށް ވިސްނާފިއްޔާ، އަޅުމެންގެ މި އިންނަނީ ހަމަ އެއްކަލަ އެކްސްޓާނަލް މި ފޯސްއެއް އެބައޮވޭ، އިންޓާނަލީ މަސައްކަތް ކުރާ ފޯސްއެއް އޮވޭ. މި ފޯސްތައް އޮންނައިރުގަ މި ފޯސްތައް ޓްރޭން ވެފަ ހުރި ވަރަކުން އަޅުމެންނަށް އޭތި މި އިފެކްޓިވްލީ ފަންކްޝަން މި ކުރަނީ. އެހެންވީމަ ހަމަ ސޭމް އެޕްލައިސް މިސާލަކަށް އަޅުމެންގެ ހަށިގަނޑުގެ ތެރޭގަ މި ހުންނަ ޑިފެންސް ސިސްޓަމަށް. އަޅުމެންގެ އިމިއުން ސިސްޓަމަށް ގިނަ މި ކަންކަން ދަސްވީ ވަރަކަށް ނޫނީ ގިނަ ވައްތަރުގެ ބެކްޓީރިއާއާ ވައިރަސްއާ މި ކަންކަމާ ފައިޓް ކުރަން ދަސްވީ ވަރަކަށް މި އެއްޗިހި އައިމަ އޭގެން އަޅުމެން ސަލާމަތް ކުރަން މި އެނގިފަ އޮންނާނެ. އެކަމް އަޅުމެންނަށް މިހާރު މި ހެދޭ ގޮތަކީ މިސާލަކަށް މި މިހާރު ވެއްޖިއްޔާމުން އަޅުމެން ކުޑަކުއްޖަކު ބިންމަތީގަ އިށީނަސް އަވަހަށް ނަގާނެ. ބޫޓަށް ނާރުވާ ނޫނީ ފައިވާނަށް ނާރާ ބިންމައްޗަށް ފައިބައިފިއްޔާމު ވަގުތުން އެބަ ނަގާ. ދެން ގޮސް ވަރަށް، ވަރަށް ދެން މިހާރު ދެން ވަރަށް ބޮޑަށް ޕްރޮޓެކްޓް ކޮށްގެން ކުދިން މި ގެންގުޅެނީ. އެހެން ގެންގުޅުނީމަ އަސްލުގަ އެ މި އެކްސްޕޯޒް ވާންވާ ވަރަކަށް އެ ކުދިން މި އެންވަޔަރަމެންޓުގެ ކަންކަމަކަށް އެކްސްޕޯޒެއް ނުވޭ. ދެން މި ވަކި ހިސާބަކަށް މިސާލަކަށް ސިސްޓަމްތައް ޑިވެލޮޕްވެ ނޫނިޔާމުން މި ކުއްޖާ ބޮޑުވެގެން އޭގެ ސަބަބުން އަޅުމެންނަށް ފާޑުފާޑުގެ އެލަޖީތަކާ އެއްޗިހި ވެސް ހަމަ މި އެލަޖީތައް މި އަންނަނީ އެހެންވީމަ އެ އެކްސްޕޯޒް ވާލެއް ކުޑަވީމަ. މިހާރު މި އޭތި ދެން އަޅުމެންނަށް ފާހަގަ ކުރެވޭނެ ތަންކޮޅެއް ކުރީގަ މިސާލަކަށް އަޅުމެން ކުޑައިރު އުޅުނު ގޮތާ މިހާރުގެ ކުދިން އުޅޭ ގޮތާ ކޮމްޕެއާ ކޮށްލައިފިއްޔާ. އޭރުގަ މިސާލަކަށް މި ހަމަ ވަރަށް އޯޕަންކޮށް އަތިރިމަތީގަޔާ ވެލިގަނޑުގަޔާ ދެން އަބަދު ކުޅެ މި ހުސް ފަޔާގަ ވެސް މި އެހެން އުޅޭނެ. އެހެން އުޅޭއިރުގަ މި ދެންނެވިހެން ވަރަށް ބައިވަރު މި އެކްސްޓާނަލް އެލެމެންޓްސް ހުންނާނެ އެކްސްޕޯސް ވެފަ. އެހެން ވެއްޖެ އަޅުމެންގެ އިމިއުން ސިސްޓަމަށް އެނގޭނެ ވަރަށް ގިނަ ކަންކަމާ ޑީލް ކުރަން. އޭގެ ބަދަލުގަ މި ދެންނެވިހެން އެއްކަލަ ޕްރޮޓެކްޓިވްކޮށް ގެންގުޅޭ ކުއްޖަކު ވަރަށް ބޮޑަށް އެއްވެސް ވަރަކަށް މި އެންވަޔަރަމެންޓުގެ ކަންކަމަށް މި އެކްސްޕޯސް ނުވާ މި ކުއްޖަކު ވެއްޖިއްޔާމުން އެޔަށް އެކަމަކަށް އެކްސްޕޯސް ވީމަ އަންނާނެ ކޮންމެސް ވަރެއްގެ މި ރެސިސްޓެންސް. މިސާލަކަށް އަޅުމެން މި އެހެން މިސާލަކަށް ރާއްޖޭން ބޭރު އެހެން ގައުމަކަށް މިސާލަކަށް އަޅުމެން ދަނީ. ދާއިރުގަ ފުރަތަމަ ދުވަސްކޮޅު ބައެއް ފަހަރަށް ހަށިގަނޑު ވީކްވެ، ނޫނިޔާ ބައެއް މީހުން ބަލިވެސްވޭ، މިހެން ގޮތްވޭ. އެއީ އެއްކަލަ އެ އެކްސްޓާނަލް މި އެންވަޔަރަމެންޓަށް އެކްސްޕޯޒް ވާ އިރުގަ މި އަޅުމެންގެ މި ޑިފެންސް މެކޭނިޒަމް އެ ތައްޔާރުވެފަ ނެތީމަ. ނޫނިޔާމުން އެ މި އާ އެއްޗެއް ރިސީވް ކުރާ އިރުގަ މި އެ އަންނަ ޗޭންޖެއް އެ އަންނަނީ. އެހެން އަޅުމެން ދިރިއުޅެން ރަނގަޅަށް ނޫނީ ހެލްތީ ލައިފްސްޓައިލްއެއް ލީޑް ކުރަން ބޭނުން ކަމަށް ވެއްޖިއްޔާ، އަޅުމެންގެ މި ޑިފެންސް މެކޭނިޒަމް ޓްރޭން ކުރަން އެބަ ޖެހެޔޭ. މި ހަމައެކަނި މިސާލަކަށް މި ޖަހާ ވެކްސިންތައް އެއީ އިނަފް އެއް ނޫނޭ. އަޅުމެން އެއަށްވުރެން ބޮޑަށް އެބަ ޖެހެޔޭ ހަމަ ކުޑައިރުންސުރެ އެކްސްޕޯޒް ވާން ގިނަ ކަންކަމަށް އަޅުމެންގެ ޑިފެންސް މެކޭނިޒަމް ވަރުގަދަ ކުރަން. ދެން އެއާ އެކުއެކީގަ ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް މިއަދު މިސާލަކަށް އަޅުގަނޑުމެންނަށް ދެން އެ މި ލިބިފަ ހުރި ނޮލެޖާ ދެއްތޯ މިހާރު އަޅުގަނޑުމެންގެ މި ކުރިއަރާފަ ބަވަނަވެފައިވާ ދުނިޔޭގެ މެދު އަޅުގަނޑުމެންނަށް ހަމަ ހުރިހާ ދިމާލަކުން ވެސް މައުލޫމާތު ލިބެން އެބަހުރި. އެހެންވީމަ ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެ މައުލޫމާތު ލިބުނީމަ ބޭނުންވަނީ ހަމަ ވީހާވެސް ރަނގަޅަށް އެހެންނޫންތޯ އެ ކަން ކުރަން. ދެން އެހެން ވީމަވެސް ވާގޮތަކީ މިހާރު އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ހުޅުވިފަ މިއޮތީ ފުރުސަތެކޭ ސިސްޓަމެޓިކްކޮށް މިސާލަކަށް ކުދިންނަށް ކަންކަމަށް އެކްސްޕޯޒް ކުރުވަން. ކުރީގަ ވެއްޖެ އަޅުގަނޑުމެންނަކަށް ނުއެއް އިނގޭ ދެއްތޯ މިކަންކަން އޮތީ މިހެންކަން. އެހެންވީމަ ނޭނގި ހުރެވެސް އަޅުގަނޑުމެންނަށް ދެން ނޭނގި ހުރީމަ ވާގޮތަކީ އެ ދެން އެ ދޫކޮށްލެވުމާ ނުވަތަ އެ އާ ކަންތައްތަކެއް ކަމަށް ވުން ވެސް އެކަށީގެންވޭ. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެންނަށް އެނގޭތީވެ އެ އެނގިގެން އެކަން ކުރުން އަދި މާ ރަނގަޅުވާނެ ކަމަކަށް ވާނެތާ؟ މާ ރަނގަޅުވާނެ. އޭރަށް އަޅުގަނޑުމެންނަށް އެ ޕްރޮޓެކްޝަން ވެސް ދެވެމުން ދާނެ. މިހާރު ޕޮއިންޓަކީ ވީހާވެސް ބޮޑަކަށް އެކްސްޕޯޒް ކުރުމޭ. މިހާރު އަޅުގަނޑުމެންނަށް މި ހަމަ ވަރަށް ބައިވަރު ކޭސްތައް ނޫނީ އަޅުގަނޑުމެން މިހެން މި ދިރާސާ ކުރާއިރުގަ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މިސާލަކަށް އާ ތަނަކަށް އެކްސްޕޯޒް ވާއިރުގަ މިދެންނެވިހެން ދެމީހަކު ކޮމްޕެއާ ކޮށްފިއްޔާ. މިހާރު މިސާލަކަށް އަޅުމެން ރާއްޖޭގެ މި އެންވަޔަރަމެންޓުގަ އުޅޭ ދެމީހަކު މިސާލަކަށް މި ދަނީ މި ސަހަރާއަކަށް. ނޫނިޔާމުން ވަރަށް ބޯކޮށް ޖަންގަލި އޮންނަ ކަހަލަ ކޯރުތަކެއް ކައިރި މިކަހަލަ ތަނަކަށް މިދަނީ. ދާއިރުގަ އެއްކަލަ ގިނަ ކަންކަމަށް އެކްސްޕޯޒް ވެފަ ހުންނަ މީހާޔާ، އެކްސްޕޯޒް ނުވެ މި ޕްރޮޓެކްޓިވްކޮށް ގެންގުޅެފަ ހުންނަ މީހާ ދެމީހުން ވަރަށް ތަފާތޭ ޕާފޯމް ކުރާލެއް އެތަނަކަށް ދެވުނީ. މިސާލަކަށް މަދިރި ހެފި، މަދިރިއެއް ކަށިޖެހި. އޭގެ ސަބަބުން ބައެއް މީހުންނަށް ވަރަށް ބޮޑަށް އެބަ އަސަރު ކުރޭ. އަނެއް ބަޔަކަށް އެހާ ބޮޑަކަށް އަސަރެއް ނުކުރޭ. އެހެން އެ ޑިގްރީ އޮފް މިކަންކަމުގެ އިފެކްޓް މި އަންނަނީ އެ އެކްސްޕޯޒް ވެފަ ހުންނަ ލެވެލްއަކުން. ގިނަ ފަހަރަށް ބަލާއިރު އެފަދަ އެންވަޔަރަމެންޓެއްގަ ގިނަ ދުވަހު އުޅެފަ ހުރި މީހާ އުޅެފަ ހުރެއްޖިއްޔާ ކުޑަވޭ އެބަ. މިހާރު އެ ކަންކަން އެކްސްޕީރިއެންސް ނުކުރާ މީހަކަށް ނޫނީ އިމިއުން ސިސްޓަމް އަޅުމެންގެ ޑިފެންސް ނިޒާމް އެއަށް ތައްޔާރު ނުވެ ހުންނަ މީހަކަށް ކުރާ އަސަރު އެބަ ބޮޑުވޭ. އެހެންވީމަ އަޅުމެން ހަމަ ސިސްޓަމެޓިކަލީ އެކްސްޕޯޒް ވާންވިއްޔޭ ނޫނީ އެކްސްޕޯޒް ކުރަންވިއްޔޭ ކުދިން ވެސް ހަމަ ވީހާވެސް ބޮޑަކަށް އެންވަޔަރަމެންޓަށް. އޭރަށް އަޅުމެންނަށް އެ ބޮޑުވީމަ ވެސް އެ އެންވަޔަރަމެންޓް އެންޖޯއި ކުރުމުގެ ފުރުސަތު ބޮޑަށް ލިބޭ. އެހެން ނޫނީ މި ވާގޮތަކީ މިސާލަކަށް އަޅުމެންނަށް މިހާރު ވެސް ފެންނާނެ ހަމަ ބައެއް މީހުން މި ޗުއްޓީއަށް ތަންތަނަށް ގޮއްސަ ވެސް ހަމަ ތިބޭނީ ގޭތެރޭގަ. އެ އެންވަޔަރަމެންޓް ނޫނިޔާމު ނޭޗާ އެންޖޯއި ކުރަން އެ ލިބޭ ފުރުސަތު ތަންކޮޅެއް ކުޑަކޮށޭ މި ލިބެނީ. އެ އެކްސްޕޯޒް ވާ ލެވެލް ދަށްވީމަ ނޫނީ އަޅުމެންގެ ޑިފެންސް ސިސްޓަމް އެއަށް ކޭޓާ ކޮށްދެވޭލެއް ކުޑަވީމަ. ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް. އަސްލު ހަގީގަތުގަ މި އަޅުމެންނަށް ވެސް ވިސްނާ ނުލެވި މައުލޫމާތު ލިބި ހުރެމެ ކުރެވޭ ކަންތައްތަކަށް ވުން ހަމަ އެކަށީގެންވޭ. އެހެންނޫންތޯ؟ ވަރަށް ގިނަ ފަހަރަށް ދެން ކުރީގެ އެ ވާހަކަ ހަމަ ހިއްސާ ކުރެވީމަ ދެން އަޅުގަނޑު ވެސް ތަޖުރިބާ ކުރެވިފަ އޮތީ ކޮންމެސް ވަރަކަށް އެ ކަހަލަ ގޮތަކަށް. އޭރު މި ހަމަ ތި ފާހަގަ ކުރެއްވި ގޮތަށް އެކަ ކުޅެ އުޅޭއިރު ވެސް އެކަ މާ ބޮޑަކަށް މި ދެން ހަމަ އެ މައުލޫމާތު ނެތީމަ ކަމަށް ވެސް ވެދާނެ އޭރު. އެހާ ބޮޑު ވިސްނުމެއް އެގޮތަކަށް ނުއެއް ހުރޭ. ދެން ވަރަށް ކުދި ކުދި ކަންކަން މިސާލަކަށް އައިސް އަތް ދޮވެ، ދެއްތޯ؟ ގައި ދޮވެ، އެ ކަންކަން ކުރުން މިސާ ކުޅެ ނިންމާފަ އައިސް ކުރަންޖެހޭ ކަންތައްތަކެއް މި އެގޮތަށް ޓްރެއިން ވެފަ އަޅުގަނޑުމެންނަށް ހުރެދާނެ. އެވެސް ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ. މިސާލަކަށް ކުދިންނަށް ދަސްވާން މިވެނި ކަމެއް ކުރެވިއްޖެ ކަމުގަ ވެއްޖެއްޔާ ނުވަތަ ކުރާ ކަމުގަ ވެއްޖެއްޔާ ދެން ކުރަން ޖެހޭނީ މިވެނި ކަމެކޭ. އެ ޕްރޮޓެކްޓިވް މެޝަރއަކީ މިއީ. ދެއްތޯ؟ އެގޮތަށް ޓްރެއިން ވާން ޖެހޭނެ. މިސާލަކަށް ވެލިގަނޑުގަ ނުވަތަ ހިރަފުސް ތަނެއްގަ އެހެން ގޮސް ގިނައިރު އުޅޭ ކަމުގަ ވެއްޖެއްޔާ ދެން އައިސް ކުރަން ޖެހޭ ކަމަކީ ރަނގަޅަށް އަތްދޮވުން ނުވަތަ ގައި ދޮވެ ފެންވަރާ. ދެއްތޯ؟ އެއީ އެ ޕްރޮޓެކްޓިވް މެޝަރއެއް. ރާދަރ ދެން އެކަން އެއްގޮތަކަށް ނުކުރުމަށްވުރެ. އެއީ ސިސްޓަމެޓިކަލީ އެކްސްޕޯޒް ވުމަކީ. ދެން އަޅުމެން ހަމަ މިއާއެކު މި އަންޑަސްޓޭންޑް ވާން ޖެހޭ ޕޮއިންޓަކީ މިސާލަކަށް އަޅުމެން އެކަލަ މި ޑިފެންސް މެކޭނިޒަމް ލައްވާފަ މި ހުންނަނީ ހަމަ ކޮންމެ ދިމާއެއްގަ ވެސް. މިހާރު މިސާލަކަށް މި އެކްސްޓާނަލް އޮބްޖެކްޓަކަށް ނޫނީ އެކްސްޓާނަލް އެލެމެންޓްސް އަޅުމެން އެކްސްޕޯޒް ވެދާނެ ހުރިހާ ދިމާއެއްގަ މި ދެންނެވި ޑިފެންސް މެކޭނިޒަމް އެބަ ހުރޭ ތަފާތު ގޮތަކަށް. މިހާރު މިސާލަކަށް ސްކިން ތަފާތު ގޮތަކަށް މި ހުންނަނީ. ދެން މިސާލަކަށް ލަންގްސް، އަޅުމެން ނޭވާލާއިރުގަ މި ދާ އެއްޗެހިން ޕްރޮޓެކްޓް ކުރަން ލަންގްސް ތަފާތު ގޮތަކަށް މި ހުންނަނީ. ދެން އަޅުމެން ކާ އެއްޗެހިން ޕްރޮޓެކްޓް ވާން އަޅުމެންގެ ސްޓަމަކް ތަފާތު ގޮތަކަށް މި ހުންނަނީ. އެހެންވީމަ މީން ކޮންމެ ތަނަކީ، މިހާރު މިސާލަކަށް އަޅުމެންގެ ސްކިންނުން ޕްރޮޓެކްޓް ކުރާ އެއްޗެއް އަޅުމެންގެ ލަންގްސުން ޕްރޮޓެކްޓް ނުކޮށްފާނެ. ނޫނީ އަޅުމެންގެ މި ސްޓަމަކުން ޕްރޮޓެކްޓް ނުކޮށްފާނެ. އެހެން ވެއްޖެއްޔާ މިސާލަކަށް އަޅުމެން އެކްސްޕޯޒް މި ވަނީ މިސާލަކަށް ވެލީގަ ކުޅެން މި އުޅެނީ. އުޅެފަ އޭނަ ހުރިހާ އެއްޗެއްސާއެކު އަޅުމެން އަތްނުދާ އައިސް ކައިފިއްޔާމު ނޫނީ އެއްޗެއް އަޅުމެންގެ ސްޓަމަކަށް ގޮއްސިއްޔާމު އޭގެ އިފެކްޓް ނެގެޓިވްކޮށް އަޅުމެންނަށް ދިމާވެދާނެ. އެހެންވީމަ މިހާރު ދެން އަނެއްކާ އަޅުމެންނަށް މިސާލަކަށް ދީނީ ގޮތުން އިރުޝާދު ވެސް ދެއްވާފަ އޮންނަނީ ފުރަތަމަ ލޭޔަރ އޮފް ޑިފެންސް. އެ މިކްސް ނުވާ ގޮތަކަށް އުޅެން. މިސާލަކަށް ކާއެއްޗެއްސަށް ފުމުން. މިހާރު ފިނިކުރަން ވެގެން ސައިތައްޓެއް އެއްޗެއް ބޯލާއިރު ނޫނީ ކޮފީ ތައްޓެއް ބޯލާއިރު އަޅުގަނޑު ބައެއް ފަހަރަށް އެބަ ފުމެލެވޭ. އެހެން ނުފުމެން މި ރަސޫލާ ވެސް އަންގަވާފަ މި އޮންނަނީ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަންގަވާފަ މި އޮންނަނީ. އޭގެ ބޭނުމަކީ މިހާރު އަޅުމެންގެ މި ލަންގްސްގަ ހުންނަ މި ދެންނެވި ކަހަލަ ގުޑް ބެކްޓީރިއާ ނޫނީ މި މައިކްރޯ އޯގަނިޒަމްސް އެ ރަނގަޅު ނުވެދާނެ އަޅުމެންގެ ގޮހޮރަށް ދާން. އަޅުމެންގެ މި ސްޓަމަކަށް ދާން. ހަމަ އެގޮތަށް އަޅުމެންގެ ސްޓަމަކްގަ ހުންނަ އެއްޗެއް ރަނގަޅު ނުވެދާނެ އަޅުމެންގެ ލަންގްސްއަށް ދާން. އެހެންވީމަ އަޅުމެން މިސާލަކަށް ސައިތައްޓަކަށް ނޫނީ ކާއެއްޗަކަށް ފުމޭ އިރުގަ އަޅުމެންގެ ލަންގްސްގަ ހުންނަ މި ދެންނެވި ކަހަލަ މައިކްރޯ އޯގަނިޒަމްސް ދާނެ އެޔަށް. އޭގެ މިސާލަކަށް ފެނަކީ އަޅުމެންގެ ހަށިގަނޑަށް ރަނގަޅު އެއްޗެއް. އެކަމް އެވެސް ލަންގްސްއަށް ވަނީ ކަމަކު ނުދޭ. އެހެންވީމަ މި ދެންނެވި މި އަޅުމެންގެ ބޮޑީ އަންޑަސްޓޭންޑް ވުން މުހިންމު. ދިރިއުޅުމުގެ ފަންނުގަ އަޅުމެން ވިސްނަންވީ އަޅުމެންގެ ބޮޑީ މި ފަންކްޝަން ކުރާ ގޮތް. ފަންކްޝަން ކުރާ ގޮތް ވިސްނާފަ، ދެން މި ހުރިހާ ކަމަކީ އަޅުމެން އެންމެންނަށް ވެސް އެނގޭ ކަންކަން ގިނަ ފަހަރު. އެކަމަކު އެޔަށް ރަނގަޅަށް ވިސްނާ ނުލެވޭ ކަންކަން. ނޫނީ އެޔަށް މި ކޮންޝަސްލީ އަޅުމެން އެހާ ބޮޑަކަށް އަޅައެއް ނުލަން އެކަމަށް. މީ އަޅުމެން ވިސްނަން ޖެހޭ ތަންކޮޅެއް. އަޅުމެން މިހާރު މި ވަރަށް ގިނަ މައުލޫމާތު އަޅުމެން ހާއްސަކޮށް މިހާރު އަޅުމެންނަށް ވަރަށް ގިނަ މައުލޫމާތު އެބަ އެނގޭ އަޅުމެންގެ ބޮޑީއާ ބެހޭ، އަޅުމެންގެ ހަށިގަނޑާ ބެހޭ. އެކަމަކު މީގެ ތެރެއިން އަޅުމެން އެހާ ބޮޑަކަށް ނުވިސްނަމޭ މި މި ސިސްޓަމްތައް ފަންކްޝަން މި ކުރާ ގޮތާ، މި އެންމެ ރަނގަޅަށް އެންމެ އެފިޝަންޓުކޮށް ފަންކްޝަން ކުރުވާނީ ކިހިނެއްކަމާ، ގެއްލުން ނުވާ ގޮތަށް އަޅުގަނޑުމެންގެ ބޮޑީ ގެންގުޅޭނެ ގޮތަށް. އެހެންވީމަ މީ ވިސްނަން ޖެހޭ ތަންކޮޅަކީ. އަސްލު ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ. އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރަށް ދެން ހަމަ ކުރީ ޕްރޮގްރާމްތަކުގަވެސް ފާހަގަކުރެވޭ ގޮތަށް މި ވިސްނާ ނުލެވޭ ކަންނޭނގެ އެ އޭންގަލްއަކުން. ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް މި ވިސްނެނީ ތަންކޮޅެއް އިމޯޝަނަލް ޕަރސްޕެކްޓިވްއަކުން. އެހެންނޫންތޯ؟ މި އަސްލު މި އެއަށްވުރެ ފުޅާކޮށް އެ ކަންކަމާ ދޭތެރޭގަ ވިސްނަން އެހާ އަދިވެސް އަޅުގަނޑުމެން ފަރިތައެއް ނޫން ކަންނޭނގެ. އެއަށްވުރެ ބޮޑަށް ހަމަ މި އަޅުގަނޑުމެންނަށް މި ބޮޑަށް މި ވިސްނެނީ މިސާލަކަށް ކަމަކުން އަޅުގަނޑުމެންނަށް މި އެ ވަގުތެއްގަ ލިބިފައި ގެއްލުން. މިސާލަކަށް ތަނަކަށް ތަދުވެއްޖެ، ތަދު ރަނގަޅު ކުރަން މި ކުރެވެނީ ގިނަ ފަހަރަށް އޭގެ ސަރފޭސްގަ ސްކްރެޗް ކޮށްލެވެނީ ކޮންމެސް ވަރަކަށް. އޭގެ ރޫޓް ކޯޒްއާ ހަމަޔަށް ދިޔުން ވަނީ ތަންކޮޅެއް އުނދަގޫ ކަމަކަށް ވެފަ. މިސާލަކަށް އަޅުގަނޑުމެންނަށް މި ކަމެއް ދިމާވެގެން ޑޮކްޓަރަށް ދައްކަން މިސާލަކަށް ދާން މި ޖެހޭ ހާލަތެއް އަދި މެދުވެރި ކަމުގަ ވިނަމަވެސް، މި ރޫޓް ކޯޒް ގޮއްސަ ރަނގަޅު ކުރުމުގެ ބަދަލުގަ މި ބަލަނީ ޑޮކްޓަރ ކިހިނެއްހޭ ތިމަންނަގެ ތަދު ރަނގަޅު ވާނީ. ކިހިނެއްހޭ އެންމެ އަވަހަށް މި ތަދަށް ގޮތެއް ހެދޭނީ. ކިހިނެއްހޭ ދުޅަތިރިކޮށްލެވޭނީ. މިކަހަލަ ވާހަކަތަކެއް ކަންނޭނގެ އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރަށް މި ދެކެވެނީ. ދެން އެ ވުން އެކަށީގެންވޭ އަޅުގަނޑު މި ފާހަގަކުރި ގޮތަށް. އަޅުގަނޑުމެން ހަޔާތުގަ މި ދުވަސްތައް މި ވޭތުކުރަނީ ވަރަށް ގިނަ ފަހަރަށް ވަޒީފާގަ، މަސައްކަތުގަ، އާމްދަނީ ހޯދުމުގަ، ނުވަތަ މިނޫނަސް ދިރިއުޅުން އުފާވެރި ކުރުމަށްޓަކާ، އަނބިދަރިންނަށް ނުވަތަ މި ފިރިންނަށް ހަމަ ހެޔޮ ގޮތެއް ހޯދުމަށްޓަކާ ހަމަ އެންމެންވެސް މަސައްކަތް ކުރަނީ. އަންހެން ފިރިހެން ކުދިބޮޑު އެންމެން މި ވަކި ބަޔަކަށް އޮތް ކަމެއް ނޫން. އެހެންވީމަ، ވަރަށް ގިނަ ފަހަރަށް މި ވަނީ އެކަހަލަ ގޮތެއް ކަންނޭނގެ. އެހެންވީމަ، މި އެގޮތަށް އަޅުގަނޑުމެން ކުރާ މަސައްކަތްތަކުގެ ތެރެއިން ވެސް އަޅުގަނޑުމެން ވިސްނަން އެބަޖެހޭ ދަ އާޓް އޮފް ލިވިންގ، ދިރިއުޅުމުގެ ފަންނު އެންމެ ރަނގަޅުވާނީ އަޅުގަނޑުމެން މިކަންކަން ރަނގަޅަށް އަންޑަސްޓޭންޑް ވެގެން މަސައްކަތް ކުރާ ކަމުގަ ވެއްޖެއްޔާ. އޭގަ ވިސްނަން ޕްރަޔޮރިޓައިޒް ކުރަން ޖެހޭނެ. އަޅުގަނޑުމެންނަށް އެ އޮޅިގެން މިއުޅެނީ. ޕްރަޔޮރިޓީ ދޭނެ އެއްޗެއް އޮޅިގެން މިއުޅެނީ ހަގީގަތުގަ. މިހާރު މިސާލަކަށް މިދެންނެވި ފެމިލީއަކީ މުހިއްމު ކަމެއް. ދިރިއުޅުމަށް މަސައްކަތް ކުރުމަކީ މުހިއްމު ކަމެއް. ހަމަ އެގޮތަށް އަޅުމެންގެ ސެލްފަށް ކެއާ ކުރުމަކީ ވެސް މުހިއްމު ކަމެއް. މީގެ ތެރެއިން ކޮން ކަމެއްތޯ އެންމެ މުހިއްމީ؟ އަޅުމެންގެ ސެލްފް ސެކްރިފައިސް ކުރާނީތޯ އަޅުމެންގެ ވަޒީފާއަށްޓަކާ؟ ނޫނީ އަޅުމެންގެ ފެމިލީއަށްޓަކާ އަޅުމެންގެ ސެލްފް ސެކްރިފައިސް ކުރާނީތޯ؟ ކިހިނެއްތޯ މި ބެލެންސް މެއިންޓެއިން ކުރާނީ؟ ނޫންތަ؟ އެހެން އެއީ އަސްލުގަ ވިސްނަން ޖެހޭ ތަންކޮޅަކީ. މިހާރު ގިނަ ފަހަރަށް ހެދޭ މިސްޓޭކަކީ މި އަޅުމެން ސެކްރިފައިސް މި ކުރަނީ. އަޅުމެން މި ހަމަ އެއްކަލަ ދިރިއުޅުމުގެ ފަހަތުން މި ދުވަނީ. މި ހޭބޯ ނާރާ މި އުޅެނީ. ހޭބޯ ނާރާ އުޅޭ އިރުގަ އަޅުމެންނަކަށް ނޭނގެ ކޯންޗެއްކަމެއް މި މިސްވަނީކީ، ކޯންޗެއްކަމެއް މި ސެކްރިފައިސް ކުރެވެނީކީ. އެއީ ވިސްނާލަން ޖެހޭ ތަންކޮޅަކީ. މި ބެލެންސް މެއިންޓެއިން ކުރުން. ދެން އަނެއްކާ ދީނުގަ ވެސް އަޅުމެންނަށް ހަމަ ކަންކަން އަންގަވާފަ މި އޮންނަނީ އެކަހަލަ ބެލެންސް ވާކަށް ގޮތަކަށް ދެއްތޯ؟ ކޮންމެއަކަސް ހަމަ މި ދަ އާޓް އޮފް ލިވިން ނުވަތަ ދިރިއުޅުމުގެ ފަންނާ ބެހޭ ގޮތުން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެވުނީ އަޅުގަނޑުމެން ހިތުން ހަމަ ވަރަށް ތަފާތު، ވަރަށް މުހިއްމު، ތިބޭފުޅުން ޝައުގުވެރި ކުރުވަނި އަދި ތިބޭފުޅުންނަށް ވަރަށް ހަމަ މި މުހިއްމު ވާހަކަތަކެއް ކަމަށް ހަމަ މި އުއްމީދު ކުރަނީ. ދެން މައުލޫމާތުތައް ހަމަ އާދައިގެ މަތިން ހަމަ އަންވަރު ނައީމް އަޅުގަނޑުމެންނާ އެކު މި ހަމަ އެ މައުލޫމާތުތައް ތިބޭފުޅުންނާ މި ހިއްސާ ކުރައްވަމުން ގެންދަވަނީ. ހަމަ ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު ދަންނަވަން. އަޅުގަނޑަށް ވެސް ހަމަ ވަރަށް މުހިއްމު މައުލޫމާތުތަކަށް ވެގެން މިދަނީ އިނގޭތޯ. ހަމަ ވަރަށް ތޯޓް ޕްރޮވޯކިން ކަންތައްތަކެއް ހަމަ އޭގެ ސަބަބުން އަޅުގަނޑުގެ ހަމަ ތަޖުރިބާތައް ވެސް އެއާ ގުޅުވާލެވޭ ކަހަލަ ބައިވަރު ކަންތައްތައް އެބަހުރޭ. ތިބޭފުޅުންނަށް ވެސް ހަމަ އެފަދައިން ހަމަ ތަފާތު މައުލޫމާތުތަކަށް ވެގެންދާނެ ކަމަށް އުއްމީދު ކުރަމުން، މި ޕްރޮގްރާމް ނިންމާލުމަށްފަހު އަޅުގަނޑު ވަކިވެލާނަން. އެހެންނަމަވެސް އުއްމީދަކީ ތިބޭފުޅުންނާ ހަމަޔަށް އަނެއްކާވެސް ހަމަ އަންނަ ހަފްތާގަ މިފަދަ ތަފާތު މައުލޫމާތުތަކެއް ގެނެސްދެވުން. ހަމަ މި ޕްރޮގްރާމް ބެއްލެވުމަށްޓަކާ ތިބޭފުޅުން ތި ހޭދަކޮށްލި ވަގުތުކޮޅަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.